ప్రైజ్ ది లార్డ్. అర్ణోదయ కార్యక్రమానికి మరొక ఉదయకాల సమయంలో మిమ్మల్ని ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నాను. ఈ ఉదయకాల సమయంలో కూడా దేవాది దేవుడు ఒక నూతనమైన వాగ్దానాన్ని మన జీవితంలో చేయడానికి సిద్ధపడి ఉన్నాడు. ప్రియదేవుని బిడ్డ, గడిచిన దినములన్నీ ఆయన కృప చేత, ఆయన కనికరము చేత మన జీవితంలో ప్రతిరోజు ఆయన యొక్క వాక్కును విడుదల చేస్తూ, మనల్ని సరిచేస్తూ, బాగు చేస్తూ, ప్రోత్సాహపరుస్తూ, అన్ని వేళలో నేనున్నాననే దేవుని యొక్క వాగ్దానం ద్వారా మనతో మాట్లాడుతున్న దేవునికి నిత్యము మహిమ కలుగును గాక. ఈ ఉదయకాల సమయంలో కూడా నిజంగా చాలా మంది తెలియజేస్తున్న సాక్ష్యములను బట్టి ఈ వాగ్దాన కార్యక్రమం మాకెంతో ఆశీర్వాదకరంగా ఉంది. మేము దీవించబడుతున్నామని మీలో చాలా మంది షేర్ చేస్తూ కామెంట్స్ ఇస్తున్న విధానాన్ని బట్టి నేను ఇంతగానో దేవుణ్ణి స్తుతిస్తున్నాను. ఈ ఉదయకాల సమయంలో కూడా ఈ యొక్క వాగ్దానాన్ని చూద్దాం. బైబిల్ గ్రంథంలో నుంచి కీర్తనలు 122వ అధ్యాయం 7వ వచనాన్ని చదువుకుందాం. కీర్తనలు 122వ అధ్యాయం 7వ వచనాన్ని చదువుకుందాం. నీ ప్రాకారములలో నెమ్మది కలుగునుగాక, నీ నగరులలో క్షేమముండునుగాక. ఆమేన్, హల్లెలూయా. ఈ ఉదయకాల సమయంలో దేవుడు ఏమని మాట్లాడుతున్నాడంటే, ఏదైతే ప్రాకారం ఉందో, ఏదైతే నీ నివాస స్థలం ఉందో, ఏదైతే నీవు ఈ స్థలములో దేవుడు నన్ను దీవించాలని, ఆశీర్వదించాలని ఆశపడి ఉన్నావో, దేవుడు ఈ ఉదయకాల సమయంలో వాగ్దానం చేస్తున్నాడు ఏంటంటే, నీ ప్రాకారములలో నెమ్మది ఉండునుగాక అని పలుకుతున్నాడు. ఆమేన్, హల్లెలూయా. దేవుడు నీకు నెమ్మదిని కలుగ చేయబోతున్నాడు. ఈ రోజు వరకు నెమ్మది లేకుండా ఉన్నావేమో. నేను ఇల్లైతే కట్టుకున్నాను కానీ నాకు నెమ్మది లేదు, ఒకవేళ నాకు సొంత ఇల్లు లేదు అని నెమ్మది లేకుండా ఉన్నావేమో. ఎంతకాలం ఈ రెంట్ బిల్డింగ్స్ లలో ఉండాలని ఆ దిగులుతో ఉన్నావా ప్రియదేవుని బిడ్డ? దేవుడు ఉదయకాల సమయంలో వాగ్దానం చేస్తున్నాడు, నీకు నెమ్మది కలుగునుగాక. ఆమేన్, హల్లెలూయా. ఏ విషయంలో అయితే నీకు నెమ్మది లేదో, ఏ విషయంలో అయితే నీ సమాధానాన్ని కోల్పోయి ఉంటున్నావో, ఏ విషయంలో దిగులుతో జీవితంలో అసమాధానానికి గురై ఉన్నావో, ఈ ఉదయకాల సమయంలో దేవుడు ఏమంటాడంటే, నీ ప్రాకారంలో నెమ్మదిని ఇస్తానంటున్నాడు. అంతేకాదు కానీ నీవు ఉన్న నగరంలో నీకు క్షేమము కలుగునుగాక. ఆమేన్, హల్లెలూయా. నువ్వు చాలా సార్లు అనుకుంటున్నావేమో, ఈ పట్టణంలోకి, ఈ విలేజ్ లోకి, ఈ ప్రాంతంలోకి నన్ను పరిచర్య నిమిత్తం గాని, ఉద్యోగ నిమిత్తం గాని, బిజినెస్ నిమిత్తం గాని, ఒకవేళ ఏ విషయంలోనైనా ఈ నగరంలో నువ్వు అడుగుపెట్టి ఉన్నావేమో, దేవుడు వాగ్దానం చేస్తున్నాడు, నీ ఉన్న నగరంలో నీకు క్షేమం కలగబోతుంది. ఆమేన్, హల్లెలూయా. దేవుడు నీకు క్షేమం ఇవ్వబోతున్నాడు. నువ్వు అనుకుంటున్నట్టుగా పాత జీవితంలో ఉన్నట్టుగా ఉండదు, కానీ నూతనమైన సంవత్సరంలో అడుగుపెట్టిన నీ జీవితంలో ఈ సంవత్సరంలో దేవుడు నీకు నీ ప్రాకారంలో నెమ్మది, నీ నగరులలో క్షేమమును ఇచ్చి నేను అన్ని విషయాలలో ముందుకు తీసుకువెళ్తానని వాగ్దానం చేస్తున్నారు ప్రియదేవుని బిడ్డ. కాబట్టి ఈ యొక్క వాగ్దానాన్ని బట్టి ధైర్యం తెచ్చుకో. ఎందుకంటే నీకు నెమ్మదినిచ్చేది దేవుడే, నీకు క్షేమమునిచ్చే దేవుడే, నీ క్షేమము కోరుకునేది కూడా దేవుడే. మన రక్త సంబంధికులు, బంధువులు, ఫ్రెండ్స్ క్షేమమును కోరుకుంటారంటే ఎంతవరకు కోరుకుంటారు? కొద్దిపాటి వరకే. కానీ మనము కలిగిన దేవుడు నగరములో క్షేమమును కోరుకుంటున్నాడు. ఆమేన్, హల్లెలూయా. నువ్వు ఉన్న ప్రాంతంలో నీకు క్షేమం కలగబోతుంది. ఏ బిజినెస్ ప్రారంభిస్తున్నావో, ఏ వ్యాపారంలో నువ్వు సక్సెస్ ని చూడాలనుకుంటున్నావో, ఏ ఉద్యోగం కొరకు అడుగులు వేస్తున్నావో, ఏ ఇల్లు చూసి వస్తున్నావో, వాటన్నిటిలో కూడా నీకు క్షేమము, నెమ్మది కలగబోతుందని ఉదయకాల సమయంలో ఇస్తున్న వాగ్దానాన్ని పట్టుకుంటావు ప్రియదేవుని బిడ్డ. ఇక కృంగిపోకు, ఇక డిసప్పాయింట్ కి చోటివ్వకు. సాతానుడు వేసే ప్రతి ఒక్క బాణానికి నువ్వు పడిపోవాల్సిన అవసరం లేదు. ఎందుకంటే నీవు కలిగిన దేవుడు నీ క్షేమమును కోరుకుంటున్నాడు. ఆయన పలుకుతున్న మాటలు ఇదే కాలం నీకు క్షేమము కలుగునుగాక. ఆమేన్. ఒకవేళ ఈ యొక్క వాగ్దానాన్ని రిసీవ్ చేసుకుంటున్నట్లయితే నోరు తెరిచి చెప్పు, అయ్యా నాకు క్షేమము కలుగునుగాక, నాకు నెమ్మది కలుగునుగాక. ఈ మాటలు అంటుండగా నీ జీవితంలో ఈ వాగ్దానం ఫుల్ఫిల్ అవ్వబోతుంది ప్రియదేవుని బిడ్డ. కాబట్టి ఈ వాగ్దానాన్ని నమ్మినట్లయితే నాతో కూడా ఏకీభవిస్తూ ప్రార్థిస్తుండగా దేవుడు నీ ప్రాకారములలో సమాధానమును, నెమ్మదిని, నీ నగర్లో క్షేమం ఇవ్వబోతున్నాడు. కాబట్టి ప్రార్థన చేసుకుందామా? తండ్రి, నీకు వందనాలు చెల్లిస్తున్నాం. మరొక ఉదయకాల సమయంలో మీరు ఇచ్చిన ఒక వాగ్దానాన్ని బట్టి నీకు వందనాలు ప్రభా. ఎంతమంది వాగ్దానాన్ని చూస్తున్నారో వారి ప్రాకారంలో నెమ్మది కలుగునుగాక, వారి నగరులలో వారికి క్షేమం కలుగునుగాక. ఈ వాగ్దానం రిసీవ్ చేసుకుంటున్న ప్రతి ఒక్కరు నూతనమైన దీవెనలు కలిగి ఉందరుగాక యేసునామములో ప్రభా. ఈ రోజు వివాహ దినంలో, జన్మదినంలో జరుపుకుంటున్న ప్రతి ఒక్కరు దీవించబడుదురుగాక. మరొక ఉదయకాల సమయంలో మేము తండ్రి నిన్ను స్తుతించే పర్యంతం వరకు కూడా నీ కృపా క్షేమములు మా అందరితో ఉంచమని యేసు నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యు. దేవుడు మిమ్మల్ని దీవించును గాక.